밥 대신 이거 넣었더니 살이 쪽! 밥할 결심 구독, 좋아요. 삶은 감자에 소금, 올리브유 뿌려 으깨 주세요. 닭가슴살 잘게 자르고 양파도 잘게 다져주세요. 화면과 같이 모든 재료를 조물조물 잘 버무려 주세요. 접시에 담고 화면에 있는 재료를 올려주시면 준비 끝! 밥 대신 감자, 이거 정말 맛있어요. 렌지에 4분 30초 돌려주면 리조또 완성! 손글씨 레시피 밥할 결심 구독, 좋아요 꾹!